ครับ สำบายดีพี่น้องป้องปาย เอื้อยอ้ายชายหญิง กล่าวทักทายสบายดีพี่น้องไปทางฝั่งซ้าย สปป ลาว พี่น้องทางโซนยุโรป และก็พี่น้องประเทศไทยบ้านเฮาเนาะ พี่น้องเนาะ ทักทายสบายดีพี่น้อง FC นะครับ ทั้งผู้ใหม่และก็ผู้เก่า ขอบคุณขอบอกขอบใจ๋พี่น้องป้องปายคู่คนนะครับเนาะ ที่แวะมาเป็นกำลังแรงอกกำลังแรงใจ๋หื้อดื้ออยู่เซื่อนะครับ สำหรับคลิปของการทำสวนองุ่นนะฮะ องุ่นของเฮามื้อนี้ก็เดินทางมาฮอด 190 วัน 190 มื้อเต็มเป๊ะ พี่น้องเอ้ย มิได้ขาดได้เกิน มื้อนี้เป็นมื้อสำคัญนะครับ 190 วัน เป็นวันที่สำคัญสำหรับการสะสมอาหารได้พี่น้องเอ้ย เอ็ดเผออีตาดุยเจ้าคือว่ามันเป็นมื้อสำคัญนะฮะ ผมเว้าปันพี่น้องฟังเนาะครับเนาะ คลิปนี้มาเว้าเด้อพี่น้องเด้อ คือเก่าหั่นละ มิได้มีเผลอดอก 190 วันสะสมอาหาร แม่นบ่พี่น้อง สะสมอาหารเต็มที่ได้พี่น้องเอ้ย มื้อนี้ทั้งฉีดทางใบเนาะครับ แต่ผมเฮ็ดคลิปอยู่นี่ ผมยังบ่ทันได้ฉีดได้ ทั้งทางใบและทางดินพี่น้องเอ้ย เนี่ย เอ็ดเผอคือสะสมอาหารตอนองุ่น 190 มื้อ ที่จริงเฮาก็เริ่มสะสมอาหาร เริ่มเป็นปุ๋ยมาแล้วนะครับเนาะ ตั้งแต่องุ่นได้ 5 เดือนครึ่งพี่น้องเอ้ย เอ็ดเผอเฮาจั่งคือมาสะสม เว้าง่ายก็หื้อเต็มที่ในองุ่น 190 วัน เพราะว่าเฮาเยียะผุ่นกิ่งตอนองุ่น 8 เดือนเป๊ะ 8 เดือนเป๊ะได้พี่น้องเอ้ย เฮาต้องเฮาเจอได้พี่น้องเอ้ย คันซั้นเฮาละนับหลงหั้นนะ คันนับหลงมันก็ มันมีเป็นเผอดอก แต่ว่าเฮาเยียะ เฮาได้ยินแต่เพิ่นเว้าเนาะ องุ่น 8 เดือนพุ้นน่ะ แต่เขามิได้นับ เขามิได้บอกว่า 8 เดือนกี่วันหั้นนะ มีแต่ว่าองุ่น 8 เดือน แต่สำหรับผมหั้น ผมว่าผมนับคักเนาะพี่น้องเนาะ หลังจากที่เราปลูกลงดินว่าซั้นเถาะ สำหรับองุ่นของเฮานะครับเนาะ ก็มีบางต้นที่ยอดของเขาเริ่มหยุดนะฮะ อันนี้ก็ยังออกมาอยู่ ต้องน้องแตงแนงนะครับ ออกมาแต่มันก็เริ่มเหี่ยวเนาะ ยอดเขาเริ่มเรียว บ่แม่นเหี่ยว ภาษาบ้านเฮานะ มันเหี่ยวเฮา ยอดมันน้อยเฮาหั้นนะ ยอดเขาเล็กลง แต่บางต้นนะครับ มี S48 อยู่ต้นหนึ่ง คือยอดเขาไม่ ยอดไม่ออกแล้วนะ คือต้นนี้ ต้นนี้ S48 ตัวนี้ ยอดเขานิ่งแล้วนะครับ มันก็เหลือแต่ใบ ที่เฮาจะฉีดพ่นปุ๋ยเนาะ ฉีดพ่นปุ๋ยให้อาหารทางดินนะครับเนาะ ซึ่ง 190 วันนี่ เอ็ดเผอคือจั่งหื้อปุ๋ยสะสมอาหารตอน 190 มื้อเต็มสูบหั้นนะ เขาเรียกว่าสะสมอาหารเต็มสูบ ผมเลยว่าฟังพี่น้อง ผมคำนวณมื้อเนาะ 190 นี่เริ่มเต็มที่ทางใบ ตามที่ผมไปฟังเพิ่นเว้ามา ไปศึกษาความรู้มา เพิ่นสะสมอาหารอยู่สี่ครั้ง เว้าง่ายก็คือสี่เทื่อ สี่เทื่อก็คือ 10 วัน 10 วันให้ครั้งหนึ่งในการสะสมอาหาร เพิ่นเว้าในนี้ พอไปคุยกับเพิ่นหั้นนะ 10 มื้อหื้อเทื่อหนึ่งนะครับ 190 วัน ผมเริ่มให้เต็มที่ ทั้งใบแล้วก็ราก หลังจากที่ผมเอ็ดคลิปแล้วนี่ผมก็ละทืนแหละพี่น้อง ให้เขาเต็มที่ แล้วนับอีก 10 มื้อก็คือ 120 วัน แม่นบ่ 120 มื้อ นับไปอีก 10 มื้อ หลัง นับจากมื้อนี้นะ นับจากมื้อนี้คือ 190 วัน แล้วก็ 120 120 วัน แล้วก็ 121 มันสิเต็ม 7 เดือนแม่นบ่พี่น้อง 3 7 21 แล้วก็ไปอีก 122 123 มันจะครบสี่ครั้งเป๊ะๆนะครับ ถ้าเรานับ 10 นะ ถ้าเรานับ 10 วันใส่ครั้งหนึ่ง แล้วก็การโห้ยเสริมทางดิน เฮาก็โห้ย เฮาก็เสริมอยู่แล้วในการฉีดพ่นนะครับ ในการฉีดพ่น เฮาก็ยังละคุยกับสวนพี่เลี้ยงอีกว่าเฮาละฉีดอาทิตย์ละครั้ง หรือว่า 10 วันต่อครั้งในการฉีดพ่นทางใบนะครับ บัดทีนี้มันจะครบเลยพี่น้อง มันจะครบสี่ครั้งในการสะสมอาหาร คือห่างกัน 10 วัน ตามที่ผมไปคุยกับเพิ่นเนี่ย อันนี้เอานับมื้อนับเว็นเลยได้ แต่ แต่มีแต่ได้พี่น้องเอ้ย ในการที่เฮาเริ่มเปลี่ยนปุ๋ยตั้งแต่ 5 เดือนครึ่งน่ะ มันก็ส่งผลอยู่บ่ ส่งผลอยู่ครับ เขาก็สิขึ้นไปอยู่เพิ่นว่านั่นเนาะ เฮาเฮอะไปเรื่อยๆหั้นนะ อ้อยไปเรื่อยๆ เฮอะไปเรื่อยๆ นะครับ ในการสะสมอาหารได้พี่น้องเอ้ย แล้วบาดนี้พอครบสี่ครั้งปุ๊บ 8 เดือนนี่มันจะ 24 แม่นบ่พี่น้อง 3 8 24 คันผู้ข้าคูณมีผิดเนาะ 240 วัน 230 ปุ๊บเนี่ย คือมันครบสี่เทื่อ 230 คือเฮาเฮอน้ำเขาเต็มที่ในมื้อ 230 วัน เฮอเต็มที่เลย ให้ปุ๋ยละลายเต็มที่ แล้วก็หยุดการเฮอน้ำเฮอปุ๋ยในมื้อนั้น ตามที่ผมไปคุยไปศึกษานำเพิ่นนะ แล้วหยุดไป 10 มื้อ มันจะครบอีก มันจะครบ 8 เดือน แม่นบ่พี่น้อง 8 เดือนเป๊ะๆเลยได้ ตั้งแต่นับจากปลูกลงดินได้ของผมนะ อันนี้ผมคำนวณมาในนี้เด้อพี่น้องเด้อ สำหรับผมเนาะพี่น้องเนาะ พี่น้องผู้เลิศนะครับ เฮ็ดมาก่อนผม มีความรู้ความสามารถกว่าผมก็อย่าว่าอย่าติกันเด้อพี่น้อง ผมเป็นส่ำว่าเป็นหนูทดลอง เพราะว่าเราเป็นมือใหม่นะครับ เฮาเป็นมือใหม่ ผมยอมรับว่าผมเป็นมือใหม่นะครับ แต่ผมก็พยายามที่จะศึกษา และก็พยายามที่จะเรียนรู้ พยายามที่จะนำเสนอให้มันเป๊ะๆนะครับ แต่ถามว่ามันเป๊ะได้บ่ ที่จริงมันก็ตามที่ผมไปฟังเพิ่นเว้า ก็มันก็มีการเคลื่อนเลื่อนไปบ้าง มีแม่นว่าอัน 8 เดือนเป๊ะ มีแม่นนะครับ แต่เฮาจะลองเบิ่งว่าเป๊ะๆนี่มันละเป็นแนวใดนะครับ สำหรับผมนะครับเนาะ สำหรับท่านอื่นนะครับเนาะ ที่เพิ่น โอ้ ผมเห็นในคลิป โอ้ ก็หลายนะครับเนาะ แต่เพิ่นก็มีได้รายละเอียดคักปานผมหั้นนะ ผมสิรายละเอียดได้พี่น้องเอ้ย ผมนับถอยหลังก็ได้ ถ้าสมมุติว่าเฮาละพุ้น 8 เดือนนี่ เฮาต้องงดน้ำ 10 มื้อแม่นบ่ งดน้ำ 10 มื้อนี่คือเฮาต้องย้อนแหละ แม่นบ่ เฮาต้องย้อนถอยหลังมา มางดน้ำตอนองุ่นได้ 230 วัน แม่นบ่ 230 มื้อนี่เฮางดน้ำมื้อนั้นได้ นับไปอีก 10 มื้อก็ 240 ก็ครบ 8 เดือน แม่นบ่ เออ แต่ถามว่าที่เขาทำกันจริงๆ มันคลาดเคลื่อนเลื่อนได้ไหม ได้พี่น้อง มีเป็นเพิ่นดอก แต่เฮาอย่าเฮ็ดเป็น เว้าง่ายก็คืออย่าเฮ็ดเป็นหลักสูตรเลยนะ เอาตรงๆเลย จดมื้อจดเว็น เฮ้อมันสมกับที่เฮาได้ตั้งเจอเฮ็ดคลิปลงไป แต่ละมื้อแต่ละมื้อหั้นนะ ตั้งแต่เฮาเริ่มปลูกทีแรกเนาะ แต่มาตอนหลังนี่แหละเริ่มคล้ายๆว่ามันมีเผลอแล้วหั้นนะ มันมีเผลอที่เฮาต้องห่วงแล้วในการดูแลในการเผลอเฮาก็ถือว่าโอเคแล้ว เถาองุ่นหรือว่ากิ่งองุ่นเฮาก็เริ่มเฮาสีเนาะ เริ่มเข้าสีออกมานี่ อีกเดือนหนึ่งมันก็สิมาฮอด ประมาณเนาะ เท่าที่ผมไปเบิ่งในคลิปที่เพิ่นนับเนาะ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด เพิ่นว่าตัดปุ๊บ เพิ่นว่าเพิ่นสิจ่งไว้เจ็ดตาเท่านั้นได้ เพิ่นว่า อันที่ยาวออกมาละโยงละย่างนี่เด้ เดี๋ยวถิ่ม โอ้ย ปลูกบ่ความงามบ่ตัดถิ่ม แน่ คำเพิ่นว่าเฮ็ดแนวนั้นอีหลี เออ นะครับ ตามที่เฮาไปเบิ่งในคลิปเนี่ย อันนี้ผมก็แต่งไว้นี่ ผมแต่งไว้นี่ เบิ่งตาพี่น้อง ดูตาเขานะครับ เบิ่งก่อน ตาเขาโอโลเอเลจนตาระเบิดตาแตกออกมาก็เยอะแยะมากมาย แต่ว่ามันบ่มีช่อดอกนั่นแหละ คือเฮายังบ่ทันได้สะสมอาหารไง เออ ยังไม่ได้สะสมอาหาร อันนี้เห็นบ่ เพิ่นแตะตาได้นี่ แตกออกจากตานะครับ แต่ก็บ่ได้มีช่อดอก มีอยู่ ออกมาแล้ว มองงองแมงแงง ผมก็ดีดถิ่ม เบ็ดถิ่มเนี่ย แต่ถามว่าเฮาละเอาได้บ่ อีกแค่เดือนเดียว เขาจะเถา เขาจะเฮาสีบ่ บ่ได้ เฮาก็ตัดถิ่มพี่น้องเอ้ย มันมีระยะได้ วิธีการทำองุ่นตามที่ผมได้ศึกษาได้เรียนรู้มาก็สิประมาณนี้ ปลูกเฮืองามแล้วก็ตัดถิ่ม ง่ายๆ แต่ได้ใจความ แม่นบ่พี่น้อง การเฮาสีของเขาก็ถือว่าสวยสดงดงามสำหรับผมเด้อพี่น้องเอ้ย นี่คือกิ่งที่กำลังเข้าสีนะ สีนี่สวยนี่ ตานี่ใหญ่นี่ ออกมาฮอดประมาณนี้แม่นบ่ เจ็ดตาเพิ่นก็ตัดแหละ อันที่อันระยงระยางออกมานี่ เขาก็มีได้โอนแหละ ทั้งตัดถิ่ม ทั้งบิดถิ่ม ใบเบยไปเลยก็หล่นออกหมดแกกแสก คันเว้าไปแล้วก็ดี หลอนแกกแซก พี่น้องเอ้ย เฮาก็พยายามศึกษาหั้นแหละเนาะพี่น้อง ที่ผมนำเสนอลงไปนี่ ผมก็เยอะบันทึกไว้กันลืม บันทึกไว้เพื่อกันลืม นี่แม่นเพื่อใดพี่น้องเอ้ย เจ้าเผาเก่งมาแต่สิเลย เจ้าคือปุหาละปุนี้ ก็เลยเยอะเอ็ด เฮ้อมันเป็นกรณีศึกษา ได้ยินแต่เพี้ยนเว้า ไปฟังเพี้ยนเว้า องุ่น 8 เดือนเพิ่นว่า เย้า องุ่น 8 เดือนผัวเฒ่าผัว แดงแตะแบบนี้แหละ นี่ เถาข้างบนน่ะ แตกแบบนี้เลย ผมก็ว่า เอ๊ะ สงสัยอยู่เด้ เอ๊ะ มันแม่นบ่ อัน 8 เดือนน่ะ ซุมเจ้านับมื้อนับเว้นจับเจอบ่ หรือว่าเว้าแต่ซื่อนี่ รุ่นนี้นะ นี่ ขนาดว่าแกะอันนี้ออกมาได้นี่ แต่มันไม่ใช่ข้างล่างนะครับ แต่มันเป็นเถาข้างบน เนี่ย มันเป็นเถานี่ กิ่งเครมนี่ กิ่งเคนนี่ กิ่งอามเนาะ กิ่งอามนี่ แตะจนซีออกได้แหละ เขาขยายจนขนาดนั้น ผมว่ามันไม่ใช่องุ่น 8 เดือนน่ะ แต่สำหรับผมเนาะครับเนาะ อีกเดือนกว่าๆ นี่ ผมคิดว่ามันไม่ถึงกับว่าจะละแตะปานนะ ขนาดนั้นนะครับ มันคล้ายๆ ว่าเว้าในคลิปแต่ซื่อหั้นนะพี่น้อง เว้าเฮา เฮาไปเบิ่งแล้วเฮาก็เกิดข้อสงสัย บัดนี้เฮามาเอ็ดเองบัดนี้ เฮาลงฮู้จักเลยมื้อเนี่ย กำลังละฮอด 7 เดือน เขาก็ยังมีได้แตะถึงขนาดที่ว่าละ ไอ้เฮาสีก็โอเค เฮาสีนะเฮาแน่นอน แต่ก็มีแม่นว่า แดงคืออันในเงาน่ะ ที่ว่าแตะเป็นสีเป็นเส้นเป็นเส้นออกมา มันมีแม่น ต้องปีขึ้นองุ่นรุ่นนั้นนะ นะฮะ ตามที่เราไปดูในคลิปเนาะพี่น้องเนาะ เฮาก็ได้แค่สงสัยหั้นแหละ บาดทีนี้พอเฮามาเอ็ดเอง เฮาก็เลยเยอะเฮอฮู้จักแบบโอเคเลยแหละ องุ่น คันเฮาดูแลเขาเต็มที่ เบิ่งมื้อต่อมื้อ มันเลยเป็นอะไร ผมคิดว่านะ มันเป็นไปไม่ได้ หรือว่าเขาเจ้าสิเสื้อฝุ่นเสื้อปุ๋ย ผมเว้าผมก็เสื้อผีลึกอยู่ได้นี่ เนี่ย นี่เห็นบ่พี่น้อง แต่อยู่นี่ แต่ว่าที่ผมไปเบิ่งในคลิปเนาะ องุ่น 8 เดือนเพิ่นว่า แม้แต่กิ่ง อันนี้กิ่งอามเนาะ กิ่งเคนนี่ยังแตกเลย เฮาสีแตะ ผมว่ามันมีแม่น ผมว่าองุ่นเป็นปีเลยละ รุ่นนั้นนะ ประมาณนี้ได้พี่น้องเอ้ย เฮาก็เลยเยอะเป็นเอ็ดเป็นกรณีศึกษา นี่ แตกคักพี่น้อง 7 เดือนกว่าๆ ยังมีทันฮอด เอ้ย ยังมีฮอด 7 เดือนซ้ำ แล้วก็ที่ผมเว้าน่ะ ที่ผมเว้าไอ้ต้นเนี้ย นี่คือยอดเขาหยุด หยุดเลยเด้ ยอดเขา หลังจากที่เขาเริ่มอันเปลี่ยนปุ๋ยเนาะ ยอดเขาก็หยุด ก็มีเป็นเพ้อ แต่ว่ากิ่งเขาเด้เฮาสีบ่ ก็มีถือว่าเฮาสีเด้ มันก็แก่อยู่ แต่ว่ามันมีเป็นสีแดง มันมีเป็นสีแดงคือไอ้ มันเรียกว่ามันเป็นนำสายพันธุ์บ่ เนาะพี่น้อง เนาะ สายพันธุ์บางสายพันธุ์ มันก็มีแดงเร็วปานนั้นบ่ หรือแนวใด เฮาก็ยังมีเฮาเจอเนาะพี่น้องเนาะ แต่ว่าเฮาก็พยายามที่จะทำความเข้าใจนั่นล่ะ พยายามศึกษาเบิ่ง ฟังอันนี้ เอ้ย เพิ่นมันคือดกใบก้อยย้อย โพดโพได้พี่น้อง พูดน่ะ ฟังกันนี่ อันนี้ขาวๆ นี่เป็นไอ้ยา ไอ้อิมิดานั่นแหละเนาะ เขาเรียกว่าอิมิดาโคลนเนาะพี่น้อง ที่เฮามาผสมฉีด เนี่ย ปล่อยเขาระยะลงมา แต่เวลาเฮาละเอา เฮาก็เอาอยู่แค่นี้ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด เนี่ย เอาอยู่แค่นี้ ตัด อันนั้นก็ปล่อยถิ่มไปเลย ตามที่ผมเบิ่งเนาะ เอากิ่งใหญ่ๆ งาใหญ่ๆ เพิ่นก็ตัดถิ่มได้ เพิ่นมีโอนได้ ตอนแรกเฮาก็ โอ้ย เป็นตาเสียดายเนาะ แต่เฮาก็พยายามติดตาม พยายามเบิ่ง พยายามศึกษาในคลิปนั่นล่ะ อาจารย์อันอยู่ เพิ่นว่า อาจารย์อยู่ แต่ว่าเฮามาเอ็ดเอง เฮาก็เลยมานับมื้อนับเว้น เอาเพื่อมันเป็นกรณีศึกษาเลย คันเฮาดูแลได้แบบเป๊ะๆ มันก็เลยเป๊ะๆ คือผมเว้าหั่นแหละพี่น้อง เถาองุ่นผม หรือว่าต้นนะครับ ก็ถือว่าใหญ่ ถือว่าใหญ่ได้พี่น้อง มีอยู่ต้นเดียวที่น้อยกว่าหมู่ เป็น S48 ต้นนะ ต้นนี้หื้นลากว่าหมู่ ต้นนี้ แต่ว่า พิ่นก็โอเคอยู่ แต่ต้นอื่นก็ใหญ่อยู่ คักอยู่พี่น้อง ในการที่เฮาปลูกประมาณนั้น 6 เดือนกว่าๆ เนาะ ตอนนี้ยังมีฮอดเจ็ดเด้ เหลืออีก 20 มื้อพุ้นละ จั่งฮอด จั่งละครบ 7 เดือน 7 เดือน แต่ว่าเฮามาเฮอปุ๋ยสะสมอาหารเต็มที่ก็คือมื้อนี้ เฮ็ดเพื่อเฮาจั่งคือเฮอมื้อนี้ ทำไมต้องให้ตอนองุ่น 190 วันนะ เฮาละเฮอได้อีกสี่เทื่อ แล้วเฮาก็ทำการหยุด เพื่อที่จะพูน 8 เดือนเป๊ะพอดี 8 เดือนเป๊ะพอดี แม่นบ่ นับคักๆ ได้พี่น้องเอ้ย เอานับคักปานนั้นบ่พ่อใหญ่ดุย เดี๋ยวเขาเฮาเยอะแบบ คือผมจะเขียนเป็นตารางเลยนะครับ ในการดูแลของผมหั้นนะ คือผมเว้าหั่นแหละพี่น้อง ผมเขียนเป็นตารางดูแล เบิ่งต้นองุ่นผม ผมเขียนไว้แต่ละมื้อ แต่ละมื้อ ทำเป็นตารางในการดูแล เราต้องเป๊ะนะ คันเฮามีเป๊ะ เฮาก็คลาดเคลื่อนได้เล็กๆ น้อยๆ แต่สำหรับผม ผมเฮ็ดเป็นกรณีศึกษา ต้องเฮาเจอได้พี่น้อง ทำความเข้าใจกับพี่น้องก่อนว่ากรณีศึกษาคือ เราจะต้องนับวันถอยหลังด้วย มีแม่นว่าองุ่น 8 เดือนแล้วถือกรรไกรมาแล้ว เอ้า อย่าละมาตัดแน่เด้ ละมาพูนกิ่งแน่เด้ เฮายังมีทันได้หยุด ยังมีทันได้แกล้ง คือแกล้งไม่ให้น้ำเขาหั้นนะ เฮาต้องแกล้งเขาจักมื้อ ของผมนี่ผมจะลองประมาณ 10 วัน ก็คือองุ่นครบ 230 วัน 230 มื้อนี่ก็คือแกล้งทันที แกล้งเขา 10 มื้อ มันก็จะเป็นตรงเป๊ะเลย 240 วัน คือ 8 เดือน คือกรรไกรแล้วตอนนี้ 8 เดือนถือกรรไกรแล้วบาด แม่นบ่พี่น้อง 3 7 ก็ 21 3 8 24 แม่นบ่ 240 วัน ครบ 8 เดือน คันเฮามีแกล้งเขาตอนองุ่น 230 วันน่ะ เฮาจะไปพูนตอน 240 ตอน 8 เดือน มันก็มีได้แล้ว แม่นบ่ ผมเว้า ผมเอาเป๊ะๆ ได้พี่น้องเอ้ย นับเป๊ะๆ เลย มีได้เว้าอันแนวอื่น คือเว้าเพื่อเป็นกรณีศึกษา แล้วผมก็จะจดบันทึกนะครับ จดบันทึกได้พี่น้องเอ้ย ในการเฮ็ดของผม อ่านละเอียดแบบคนมีฮู้จัก แต่ก็คือผมไม่รู้ ผมจะจดบันทึกไว้ในการดูแลองุ่นหั้นนะพี่น้อง เบิ่งเถาเขาก็สวยสดงดงาม คือผมเว้าหั่นแหละพี่น้อง งามได้ เบิ่งย้อยลงมา ไอ้ที่ผมปล่อยย้อยลงมาเนี่ย ก็คือผมปล่อยถิ่มแล้ว เวลาเฮาพูน เฮาเพลิง เฮาก็ตัดเอาเฉพาะที่เขาขึ้นเข้าสีนั่นล่ะ เวลาเขาเฮาสีแม่นบ่ แนวกิ่งนี้แม่นบ่ แนวกิ่งนี้ก็เริ่มเข้าสี เขาเฮาสีมาเจ็ดตา เจ็ดตา แปดตา เฮาก็ทำการพูนกิ่งหม่องนั้น ตัดหม่องนั้นหั้นนะ แต่ถ้าไอ้ที่มันออกมายาวๆ ในนี้เด้ พ่อใหญ่ดุยนี่ เฮาก็ต้องเอาตามนั้นแหละพี่น้อง เอาเจ็ดนั่นแหละ อันม้วนนี้เด้ ม้วนนี้ก็ตัด ม้วนยาวๆ ออกมานี่เด้ เดี๋ยวตัด เอ้ย นี่เด้ หรือยังมีหรืออยู่เด้พี่น้องเอ้ย ถ้าว่ามันอันตามันงามเนาะ เฮาก็นับไปเอาตาที่มันงาม ตามที่ผมไปเบิ่งสวน สวนของพี่เพิ่นเด้ เพิ่นมีได้เป๊ะคักปานนั้นเด้เว้ย มีได้นับเป๊ะเจ็ดแปดดอก มองเลย มองเลยที่มันงามๆ ตาเพิ่นงามๆ ตาสวยๆ เพิ่นก็ทำการไปเอามองนั้น แต่เวลามีดต่อไปเด้ คันมันออกมาเนี่ย เพิ่นก็เอาถอยหลังเฮามาพี่น้อง ผมเห็นอยู่ ผมไปเบิ่งเพิ่นอยู่ เพิ่นตัดนับถอยหลังนะครับ เอาออกมาไกลอยู่ทีแรก มีดแรกออกมาไกล แบบไอ้กิ่งนี้เนาะ นี่ กิ่งนี้นี่คือกิ่งเขาเข้าสีมาปุ๊บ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  บาดนี้ซุมนี้ก็แก่ บาดนี้ตาซุมนี้พะงาม บาดนี้คันเราไปนับเอาอยู่นี่เพิ่นเสียดาย อันนี้ก็มีตา ไอ้มีอันแขนงอีก ทางนี้ก็งาม มาตัดเอานี่เซ มาตัดเอานี่เซ นี่ เห็นบ่ บาดนี้พอได้ผลผลิตไปแล้ว บาดพูนรอบใหม่ เพิ่นนับถอยลบมาเอาพี้บาดนี้ เห็นบ่ ออกมาแค่หกเจ็ด เพิ่นมาถอยเอาพี้ก็ได้พี่น้องเอ้ย มันมีได้มีเพลยะดอก หลังจากที่เฮาปลูกใหญ่แล้วนะ สำคัญว่าเฮาปลูกละใหญ่บ่ เวลาก็สำคัญ คือผมเว้าเนาะ เวลาสำคัญมากนะครับ ในการปลูกสิ่งปลูกของ แม่นเพลอก็ตาม เนี่ย ก็ประมาณนี้เด้พี่น้องเอ้ย ที่เฮ็ดให้พี่น้องเบิ่งมื้อนี้ก็มีเรื่องเล่าแค่นี้พี่น้อง มีเรื่องเล่าแค่นี้ เล่าเว้าให้พี่น้องฟัง คันมีสัน เฮาละไปพุ้นองุ่นตอน 8 เดือน มันก็พุ้นมีได้แล้ว คันเฮามีอันแกงเขาตั้งแต่องุ่น 230 วัน ถ้าว่าองุ่น 230 มื้อ เฮาต้องสะสมอาหาร เริ่มให้สะสม ให้การให้ปุ๋ยเพื่อที่จะสะสมอาหารเต็มที่ เมื่อองุ่นครบ 190 วัน แม่นบ่ เราจะใส่อยู่ได้สี่ครั้งนั่นนะ มันก็สิประมาณนี้แหละวะ คันฟังเพิ่นเว้า เพิ่นก็สะสมอาหารสี่เทื่อ เพิ่นว่า ให้ปุ๋ยอยู่ที่สี่ครั้ง แต่ว่าการฉีดพ่นทางใบหั้น ก็ยังมีให้ถามสวนพี่เลี้ยงว่า เราจะฉีดอาทิตย์ละกี่ครั้ง หรือว่า แต่ว่าในการดูแล ในการฉีด ไอ้ที่ผมฉีดมาตลอดก็คืออาทิตย์ละสองครั้ง ในการฉีดไอ้สาหร่ายแมมมอธ แล้วก็เพิ่นเรียกว่าไอ้อิมิดา แล้วก็ป้องกันเชื้อรานะ เถาองุ่นเฮาเด้ มันก็แดงงามอยู่เด้พี่น้องเนาะ ถือว่าเฮาสีงามเด้สำหรับผมนะครับ นี่นับออกมา หนึ่ง สอง สาม สี่ ห้า หก เจ็ด เอ้ย เพิ่นก็สิมาตัดโป๊ะอยู่นี่ แต่ว่าทางนี้เด้ ที่มันน่ะ อันงามๆออกไปนี่เด้ โอ้ ก็ได้ทิ่ม มีต้องเสียดายเด้อพี่น้องเด้อ มีต้องเสียดายนะครับเนาะ อันนี้เว้าปานเพิ่นพุ้นเลยนะ ยัง พี่น้อง ยัง มาเว้าปันพี่น้องฟังนะครับ คำนวณ แล้วก็บอกวัน ทำไมผมถึงต้องทำคลิปวันนี้ คือผมกะกันผมลืมนะครับ ถึงแม้นผมจะจดนะครับ องุ่น 190 วัน เริ่มสะสมอาหาร นั่น เห็นบ่ ทั้งทางใบและทางดิน เต็มที่ ให้ฝุ่นให้ปุ๋ย หลังจากที่ผมเฮ็ดคลิปแล้วนี่ ผมก็ทำการให้แหละ แล้วก็ฉีดพ่น ประมาณนี้เด้อพี่น้องเนาะ เอาละพี่น้องเอ้ย สำหรับคลิปนี้ก็ 20 กว่านาทีแล้ว มาเว้าปันพี่น้องฟังส่ำนี้เด้อพี่น้องเด้อ ขอบคุณขอบมุกขอบเจอพี่น้องป้องปายคู่คนนะครับเนาะ ที่แวะมาเป็นกำลังแรงมุกกำลังแรงเจอดูยูเซอร์ สำหรับคลิปของการทำสวนองุ่นเนาะพี่น้องเนาะ ก่อนจบคลิปขอพี่น้องป้องปายคู่คนเนาะ อยู่ดีมีแฮง กินข้าวแซ่บนอนหลับ ความเจ็บมีได้ ความไข้มีให้มีเด้อพี่น้องเด้อ ขอบคุณมากมาย บ๊ายบายครับผม พ้อกันใหม่คลิปหน้า มันมีการเปลี่ยนแปลงเลยแนวเลย ผมเลยเฮ็ดคลิปเพื่อพี่น้องเบิ่งเด้อครับเด้อ สำหรับคลิปนี้ขอบคุณครับ เบ้ย งามนี่พี่น้อง